నాగార్జున సాగర్ ఫైలన్ పోలింగ్ స్టేషన్ సందర్శించి పోలింగ్ కేంద్రాన్ని పరిశీలించారు. శశాంక్ గోయల్, అబ్జర్వర్ సజ్జన్ సింగ్, పోలీస్ అబ్జర్వర్ సునీల్ కుమార్ మీనన్. స్పెక్యులేట్ చేయడం కష్టము, సో అది చెప్పడం కష్టము. కానీ ఇప్పటికీ చూస్తే ఆల్మోస్ట్ ఇది 4-5 అవర్స్లో 30% దాకా పోలింగ్ అయింది. డెఫినెట్లీ మన సేఫ్ కండిషన్స్ చూసి ఇవన్నీ కోవిడ్-19 గైడ్లైన్స్ పాటిస్తున్నారు. తర్వాత అవేర్నెస్ కూడా క్రియేట్ చేశారు. ఇది చూస్తే డెఫినెట్గా మంచి పోలింగ్ పర్సంటేజ్ వస్తుంది మేము ఆశిస్తున్నాము. తర్వాత మీడియా ద్వారా కూడా అందరూ ఓటర్స్ స్లిప్స్ ఇచ్చాము, వాళ్ళు రావాలి, వాళ్ళ ఓటింగ్ హక్కు వాళ్ళు వినియోగించుకోవాలి అని కోరుతున్నాము.